ఆషాఢ మాసమొచ్చే మన గోరింట చిగురు వచ్చే అరచేయి పండనంట అది చూసిన వారి కన్నుల పంట. ఆషాఢ మాసమొచ్చే మన గోరింట చిగురు వచ్చే అరచేయి పండనంట అది చూసిన వారి కన్నుల పంట. గౌరీ హంసతో పుట్టిన గోరింటాకు మగువలకు మక్కువయి గోరింటాకు. గౌరీ హంసతో పుట్టిన గోరింటాకు మగువలకు మక్కువయి గోరింటాకు. సౌభాగ్యదాయిని గోరింటాకు ఆరోగ్యదాయిని అపురూపమైనది. సౌభాగ్యదాయిని గోరింటాకు ఆరోగ్యదాయిని అపురూపమైనది. ఆషాఢ మాసమొచ్చే మన గోరింట చిగురు వచ్చే అరచేయి పండనంట అది చూసిన వారి కన్నుల పంట. ఇంటి ముందు లక్ష్మీదేవిలా కొలిచారు, ఇంటి వెనుక గౌరీదేవని పిలిచారు. ఇంటి ముందు లక్ష్మీదేవిలా కొలిచారు, ఇంటి వెనుక గౌరీదేవని పిలిచారు. ఏ చోట ఉన్న నువ్వు కల్పవల్లివే, ఔషధ గుణాలు ఉన్న అమృతవల్లివే. ఏ చోట ఉన్న నీవు కల్పవల్లివే, ఔషధ గుణాలు ఉన్న అమృతవల్లి. ఆషాఢ మాసమొచ్చే మన గోరింట చిగురు వచ్చే అరచేయి పండనంట అది చూసిన వారి కన్నుల పంట. ఎర్ర ఎర్రగా పండే చేతుల నిండా మంచి మగడు వస్తాడని మనసుల నిండా. ఎర్ర ఎర్రగా పండే చేతుల నిండా మంచి మగడు వస్తాడని మనసుల నిండా. ఈ చిన్ని సంతోషమి గుండెల నిండా, ఈ అపురూప క్షణములే మది నిండా. ఈ చిన్ని సంతోషమి గుండెల నిండా, ఈ అపురూప క్షణములే మది నిండా. ఆషాఢ మాసమొచ్చే మన గోరింట చిగురు వచ్చే అరచేయి పండనంట అది చూసిన వారి కన్నుల పంట. వివాహాది సమయములో ముందు నిలవగా శుభకార్యములకు వేదిక కాగా. వివాహాది సమయములో ముందు నిలవగా శుభకార్యములు నీకు వేదిక కాగా. అమ్మాయికి నిన్ను చూసి ఆశ పుట్టగా, ఆశలు మా చేతుల నిండా పండగ. అమ్మాయికి నిన్ను చూసి ఆశ పుట్టగా, ఆశలు మా చేతుల నిండా పండగ. ఆషాఢ మాసమొచ్చే మా గోరింట చిగురు వచ్చే అరచేయి పండనంట అది చూసిన వారి కన్నుల పంట.